าวไปไถนา เดี๋ยวไป เดี๋ยวไป ใจเย็น เพิ่นเมากาว ย้านเมาบ่คัก เข้าในเฮือน ผ้าห่มคลุม พ่อใหญ่ไปเปิด มึงมานอนหยังล่ะอยู่นี่ ก็มันเทิงเฮือนเนาะ มึงก็บ่เบิ่งว่าล่ะพ่อมึงเฮ็ดนา ก็เบิ่งอยู่ ตาก็มี มึงคือบ่ไปซอยพ่อมึง หาเวลาสิไปตั๊ว ว่ามาเถียงบ่ ลงไป ลุก ซ้ำผู้เฒ่าเอ้ย ถ้ารุ่นเดียวกันเตะเลย มันเมากาว พ่อใหญ่ไล่ลงติแล้วว่า ไปไถนาซอยพ่อมึง มาเมากาวอยู่นี่ละ ใส่รถไถไปละ ไถเลยใหญ่บาด กูไถเบิดคันแท้นา หมุนเบิด เอา พ่อใหญ่ มึงไถใส่กูบ่ บักห่านี่ เฮ็ดใส่กูบ่ จะสิมาจู้จี้น้ำลายหลายเด้อ ขอร้อง ขอร้อง แม่งไถจั่งใดเดี๋ยวนี้ หมุนอุ้ยปุ้ยเบิดอะ คันแท้นาสิปั่นขึ้นจั่งใด มันก็ต้องปั่นได้ บ่เราเถียง พ่อใหญ่เข้าใจบ่ว่าวัยรุ่นบ่มักความรุนแรง เว้าดีๆ ก็ได้ เป็นหยังต้องมารุนแรง ถ้ารุนแรงแบบนี้ วางพร้าติละ ตีกันก่อนมะ ถ้าพ่อใหญ่ตีเนี่ย มันเมา อาตมาซึ่งสิล่อบอกอันนี้บวชได้ก็เบิดขนมหลายก้อนเด้ เอาน้องมันเป็นตัวล่อ ดึงน้องมันมาบวชก่อน ล่อบักนี้เขามาบวชได้ บัดนี้เว้านำมัน มันจั่งฮู้จักว่า ในโลกนี้ยังมีหลวงพ่อรักเราอีกคนหนึ่ง เว้านำมันดีๆ คิดว่าจนใหญ่ 16 ปี บ่เคยเห็นศรีสะเกษจักเทื่อ เข้ากันทรลักษ์เข้าได้อยู่สามเทื่อ บ่มีเงินสิไป เป็นเด็กน้อยที่ตะลิโตน แม่เพิ่นบ่ค่อยเต็มบาทนะนะ บักขี้มูกก็เช็ดอยู่จั่งซี้ เป็นเขิบดำเบิด อยู่ ป.4 บ่มีไผอยากเล่นนำ มันมีแต่ขี้มูก เอามาบวชได้บาดนี้ ท่องปาฏิโมกข์ได้ใหญ่ โอ้ย อาตมาดีใจแล้ว เอาบักขี้ร้ายมาบวช แต่ว่าเณรตั้มก็ขี้ร้ายติล่ะ บักขายยาบ้ากับลูกพี่ ลูกพี่หนีตายก็มาบวชนำกันบาด อาตมาขนาบเอา จนได้บวช ก็ว่ามันไคแน่แล้วล่ะ มันเชื่อฟัง เพราะจั่งใดปฏิบัติใหญ่ พอเป็นเณรบาด ได้ 2-3 เดือน เริ่มเว้ายากว่า กราบพระก็บ่งาม อาตมาเลยฮ้ายเอามื้อหนึ่ง เณรตั้ม กราบพระบ่งามเด้นะ กราบใหม่ เพิ่นจั่งกราบ อาตมาก็เลยถามบอกว่า เข้ากุฏิกราบบ่ล่ะ บ่ครับ ผมบ่กราบ แต่กี้กราบอยู่ครับ เดี๋ยวนี้เซาแล้ว เป็นหยังจั่งเซาล่ะ ขี้คร้าน กราบแต่อยู่ศาลาก็พอ จะให้หลวงพ่อเห็น อยู่กุฏิหลวงพ่อบ่ได้นำเบิ่งดอก ก็เลยบ่กราบ ก็ฮู้แล้วเด้เดี๋ยวนี้ ระวังแน่ล่ะ บ่กราบนะ ผีสิเมี้ยนเมาเอา มันโลด ผีน่ะบ่ย้านเนาะ ใจปานนั้น ไคแน่อยู่ อยากเจอซะบ่ผี เจอสิเฮ็ดอีหยังล่ะ สิขอเลขสามโต ขอไปให้ไผ ให้พ่อกับแม่แหละ พ่อแม่ทุกข์ อยากเจอซะบ่ผี อยากเจอแล้ว เจอก็ไปพุ้นติล่ะ นอนหม่องเผาศพติล่ะมื้อแลง หลวงพ่อให้ไปก็สิไป ไปนะมื้อแลงนี่ ไปเลยครับ ถ้าหลวงพ่อให้ไป ไปเลย ยามมื้อแลง 4-5 โมงแลง เราไปกวาดอันหม่องเตาเผาผีนั่นใหญ่ ดึงร่างออกจากโลงเผาผี ปุ้งๆๆๆ ออกมา กวาดขี้เถ้าไงกุ้มที เซาไงปั๊บ เอาสาดวางกึ๊บ หมอนใส่ปุ๊บ มุ้งครอบพอดีพอดี มุ้งครอบสี่เหลี่ยมมัน พอดีเลยแล้วครับ เพิ่นว่า หมู่พระก็เลยว่า โอ้ย จักสิอยู่หลายปานใดดอก นายหลังนี้ก็บ่จัก พิสูจน์เลยมื้อแลง ผมใจก็พากันแล้วกัน ทำวัตรแล้ว 3 ทุ่มครึ่งไปนอน พระก็ไปเบิ่ง หลับดีเด้อ แน่นอน พระก็ไป พระแยกย้ายกันไป ว่าจนพระก็ตี 2 ครึ่ง เขาก็มาจอบเบิ่งเพิ่น อย่ามาจอบ ฮู้แล้ว นอนคือเก่า ยามมื้อเช้าอาตมาก็เลยถามบาดนี้ ครูบาพล มื้อคืนเณรตั้มไปนอนไส ก็หลวงพ่อบอกให้เราไปนอนหม่องเผาผีก็ไป แม่นอีหลี อีหลีหลวงพ่อ ใช่แน่ ผมบวช 5-6 พรรษาแล้วก็บ่กล้านอนคือลาวเด้อ จะได้เป็นนอนหม่องเผาผีเสื้ออยู่โลด แม่นอีหลีนี่ อีหลีหลวงพ่อยอมเลย ลาวย่างมาพอดี เณรตั้มมานี่ ถามว่า หยังครับ มื้อคืนไปนอนไส แต่หลวงพ่อบอกให้ผมไปนอนหม่องเผาผี ผมก็ไป เจออะไรไหม ไม่มีอะไรในกอไผ่ หลวงพ่อตั๋วผู้อื่นตั๋วได้ อย่ามาหาตั๋วคนอย่างผม บ่เว้าซื่อๆ ได้ สีหน้าเฮาพร้อมเด้อ ทีหลังเลยอย่าหาตั๋ว ตั๋วคืออย่างผมตั๋วบ่ได้ สั่นหัวใส่พร้อมได้ใหญ่ อาตมาก็เลยว่า อยากเจอแฮง จะบอก เจอ มาโลด เอา คันเจอสิให้เจอ เอาเลย อาตมาก็เลยเว้าขึ้น พระแม่ธรณีเด้อ พระภูมิเจ้าที่ พญานาคในวัดทั้งเบิด เณรองค์นี้อยากพ้อผีให้ลาวพ้อแหน่เด้อ อาตมาก็อนุมัติแล้วบาด เข้าพรรษาได้ 15 มื้อแล้วใหญ่บาด ตีระฆังตี 3 อาตมาอยู่ในห้องน้ำ เปิดไฟแจ้งจังซี่ล่ะ สีแขวอยู่ เพิ่นก็ย่างวับๆ มานี่ พระออกก่อนสององค์ เพิ่นย่างมานำก้น จักพ่อใหญ่จักมาแต่ไส ดำๆ จ้อยๆ นุ่งแต่ผ้าสโรง มายืนอยู่หน้าห้องน้ำอาตมา ไฟแจ้งๆ พ่อใหญ่มาแต่ไส ถามก็บ่ปากเนาะ พระสององค์ย่างมา ครูบา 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 ไผน่ะ ครูบาก็เหลียวไป ม่วนซะบ่ตั๋วพระ ไผตั๋วกันแน่ ยืนโคโลปานนั้นก็บ่เห็น พระที่โง่ตายโคโล โอ้ย บ่อยากเว้าเด้อ ก็เณรผีว่า จักไผบ้ากันแน่ บ่เว้าก็บ่เว้า เข้าศาลาไปทำวัตร ทำวัตรเช้าแล้วบาด ทำวัตรเช้าแล้ว ทำความสะอาด ตี 5 ครึ่ง เตรียมห่มผ้าแล้ว 6 โมงเช้า ออกบาดนี้แจ้งมา พ่อใหญ่ลาวไปยืนอยู่หน้ากกไทรข้างศาลา เสื้อบ่ใส่ นุ่งแต่ผ้าสโรง ดำๆ จ้อยๆ หมู่พระออกไป ออกไป เพิ่นย่างมานำก้น เอ้า พ่อใหญ่บ่เมือบ่ ถามก็บ่ปากเนาะ พระสององค์ย่างออกมาพอดี ครูบา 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 ไผนี่ พระสององค์ นี่ขี้ตั๋ว ยืนโคโลก็ว่าขี้ตั๋ว พระสององค์นี่ขี้ร้ายตายแท้ โอ้ย บ่อยากเว้านำ บ่เว้าก็อย่าเว้า กินข้าวแซ่บอยู่ เขาก็พายบาตรบิณฑบาต เพิ่นก็ย่างนำก้น เพิ่นก็เหลียวมาเบิ่งพ่อใหญ่ เสื้อก็บ่ใส่เนาะพ่อใหญ่เนาะ บ่หนาวบ่ เพิ่นว่า ย่างไปเซย เข้าไปบิณฑบาตในบ้าน ย่างไป ย่างไปจนเข้าโค้ง พ่อใหญ่ลาวไปยืนอยู่ทางโค้ง คือมาไวแท้วะ แซงเขาตอนใดวะ เพิ่นว่า อีหยังวะ คือเบิ่งแต่กูเว้ย เพิ่นว่า เบิ่งแต่เพิ่น บิณฑบาตในบ้านออกมาบาดนี้ ถนนมันก็จังซั่นเนาะ ก็จังมีถนนมาอีกเข้าวัด ก็มีประตูโขงอยู่วัดแต่เก่า พ่อใหญ่ลาวก็มายืนอยู่ข้างประตู เพิ่นเหลียวเห็นแต่หนทางพุ้น โอ้ คือย่างไวแท้วะ แซงตอนใดวะ พระเบิดทุกองค์บ่เห็นมันฮู้ไปมื้อนี้ เพิ่นว่า ย่างแซงพระบ่เลยครับ กับอีหยังล่ะ มันฮู้ไป ฮู้ไป เพิ่นว่า ย่างปั๊บปั๊บก็มายืน พ่อใหญ่ยืนคือจังซี่ปั๊บ เพิ่นก็มายืนข้าง บ่เห็นฮู้ไปเนาะพ่อใหญ่เนาะ เพิ่นว่า เพิ่นมาเว้ากับพ่อใหญ่ หกองค์ย่างเข้ามาทีละบาด ส่ำกล้องนี่ เพิ่นมายืนข้างพ่อใหญ่ พระทุกองค์ พระทุกองค์ เพิ่นว่า เพิ่นฮ้องใส่เขา อีหยัง ไผนี่ เพิ่นว่า พระเบิดทุกองค์เขาบ่เห็น องค์แรกย่างมา เป็นอีหยังเมากาแฟซะบ่ เขาก็ผ่านไป องค์สอง แม่นอีหยังล่ะเดี๋ยวนี้ อยากสึกแฮงซะบ่ เขาก็ผ่านไป องค์สามเข้ามา เป็นจั่งใด ขึ้นมาบ้านแฮงซะบ่ องค์สี่ อยากสึกแฮงซะบ่ องค์ห้า เป็นอะไร ผู้สาวมายามดูซะบ่ องค์สุดท้ายเว้าบ่คือหมู่ เห็นผู้เดียวบ่แม่นเห็นผีบ่ เขาก็ย่างผ่านไป อีหยังวะ คือเห็นแต่กู หันหน้ามาหาพ่อใหญ่ พ่อใหญ่ก็ยิ้ม อีหยังวะ คือเห็นแต่กูวะ ย่างบาด อุ้มบาดวับวับ เหลียวหลังเบิ่งพ่อใหญ่ย่างนำก้น อีหยังวะ คือเห็นแต่กู ย่างไปย่างไปได้คราวหนึ่ง คำเว้าองค์สุดท้าย เห็นผู้เดียว เห็นผีบ่ เออ ว่า ฟ้าวย่างเข้าศาลาเลยบาดนี้ พระเบิดทุกองค์ติล่ะ เณรตั้ม แม่นหยัง ไผนี่ ไผนี่ แม่นหยัง อยู่สอนหลาย ฮู้แล้วว่าผู้อื่นบ่เห็น ฮู้แล้วว่าเป็นผี เณรต่ำ แม่นไผ ไผนี่ ไผนี่อีหยัง ยายสอหล่า มันเป็นจั่งใดล่ะ เป็นจั่งใดก็ยายสอ ดื้อตัวดื้อ คือลิงนี่ใหญ่ ว่าแม่นผ้าพับไว้เลยบาด บ่ไปไส ปกติบิณฑบาตแล้ว กูแล่น กูยู้รถ เอาแต่สารพัด อาตมาบ่ทนปวดหัว บาดนี้ตั้งแต่มื้อนั้นมาปั๊บนั่งจ่อคอ คือเห็นแต่ครูหวา สิมาอีกบ่แม่ คือเห็นแต่ครู ต่ำบ่ไปบ่ จนฮอดเวลา 2 โมงครึ่ง ตีระฆังฉันข้าว เขาก็มาเอาบาตรอาตมา บาดก็ไปรับอาหาร เณรต่ำก็ไปนำก้น เอาอาหารเข้ามา อาตมาก็นั่งฉันทั้งที่เนาะ อาสน์สงฆ์สูงๆ จังซี้ พระ 25 องค์ก็ไล่ติล่ะ บาดเณรต่ำนั่งอยู่ข้างหน้าต่างทั้ง ให้พรแล้วบาด พระญาติโยมลุกเรียบร้อย ตีระฆังฉันข้าว เอาฉัน แม่งก็ฉัน ได้สี่ห้าคำ เพิ่นนั่งฮิมหน้าต่าง ฉันไปฉันมา พ่อใหญ่มายืนข้างหน้าต่าง เอ้า ย้านแฮง บาดฮู้ว่าเป็นผีแล้ววะ ก้มลงฉันข้าวใหญ่ บาตรสูงๆ นี่ จำไม่ เบิ่งไอ้หน้าเบิ่งไป ย้านแฮง ฉันได้สี่ห้าคำ เบิ่งแต่ในบาตร หน้าพ่อใหญ่มันได้บาตร ป๊าบ ปรับ เตะบาตรขวมลง พระเบิดทุกองค์ก็หันไป อาตมาก็หันไป อีหยังเณรต่ำ เป็นอีหยังล่ะ บ่ฉันเลย บัดนี้ถือบาตรไปล้างบาตร พ่อใหญ่ย่างนำก้นอีก โอ้ย มาหยังอีกเนาะ เพิ่นเห็นผู้เดียวเพิ่น ล้างบาตรฟ้าวมา บัดนี้ฟ้าวเข้าศาลา มากวดอาตมานั่งฉันอยู่ ก็เลยว่า เณรต่ำ เป็นอีหยังล่ะ อีหยังคือกวดไวแท้ หลวงพ่อฉันอยู่ มันไง กวดค่อยๆ ก็ค่อยๆ บ่ปากเลย เปลี่ยนใหม่หมด จากดื้อขี้คุยเว้าใหญ่ ว่าเป็นแป้นอัดปาก นั่งจังซี่เด้ แต่กี้มันจังซี่เลย บาดนี้เจอตรงนั้นมาปั๊บ บ่ดี บาดนี้พระเณรฉันข้าวแล้วปั๊บ เช็ดบาตรหยังปั๊บ กวาดถูศาลาซอยกัน ก็มานั่งประจำที่ คือเวลาฉันฟังโอวาทอาตมาบาด พากันสวดมงคลเด้อ อย่าคุยกันเด้อ องค์ใดสูบยาเนี่ยก็พอเซาก็เซาแหน่ บอกเวลาไปบิณฑบาตเอ้ย ก็อย่าสิไปกุกโลกเกกเลกหลาย คุยกันคือขี้เหล้าหลาย สอนหั่นนะ พอให้แล้วปั๊บ ให้โอวาทแล้วปั๊บ กราบพระพร้อมกัน เณรต่ำได้พายบาตรฟ้าวย่างออกเลย กึ๊บกึ๊บกึ๊บ เข้ากุฏิเพิ่น ปิดประตูใส่กลอนก๊อกแก๊ก เอาบาตรวางไว้ปั๊บ เพิ่นก็มานั่งตะแคร่ เพิ่นนอนลง สิมาบ่เนาะ บ่พอคาวประตูเปิดเอง แอะ พ่อใหญ่ยืนอยู่หน้าประตู แล้วเราเว้าติล่ะพ่อใหญ่ กินแล้วก็นอนบ่คือปานใดเด้อ กินแล้วก็หัดย่างจงกรมแหน่ เว้าบ่เว้าซื่อๆ นี่มือน่ะยาวออกคือนางนาค บีบขาเพิ่น ยังๆๆๆ อาตมาสีแข้วแล้วออกมา บ่เคยเห็นเณรลิงย่างจงกรม เอ้ย เอ้ย จั่งใดจั่งฮู้จักย่างจงกรม บาด ผีบังคับ ย่างชั่วโมงหนึ่ง เขาบ่ให้เข้าเลยเด้ ก็ยืนเบิ่งเลย บ่บอกอย่าเซาเลย ย้านปานหยัง ย่างได้ชั่วโมงหนึ่งเขาก็ให้ไปนอน นอนชั่วโมงหนึ่งก็ปลุก บ่ายโมงครึ่ง มืนตาเอง อยู่บ่ได้แล้วย้าน ออกมาเลยบาด มากวาดถูศาลาทางนอก เป็นจั่งซี้อยู่บาดนี้ เป็นไปเป็นมาใหญ่บาด องค์ที่สองบาด นักมวยติบาด นักเลงใหญ่ตีคนบ่ยั้งหั้นนะ มื้อนี้เวรเพิ่นตีระฆัง 6 โมงแลง ปกติมอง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 แล้วล่ะ อาตมาก็เลยไป เพิ่นนั่งกับเณรต่ำนะ ปิดไว้ก่อนโทรศัพท์นั่น ปิดไว้ซะก่อน ฟังเทศน์แล้วจึงเปิด รบกวนหมู่ เป็นบาปตั๊ว สิตรัสรู้ก็บ่ตรัสรู้ง่าย ได้เกิดเป็นพระ ปิดไว้ก่อน บัดตานี้ ซื่อใจเพชร นักมวย บ่ย้านไผคือกัน เพิ่นตีระฆังแล้วเพิ่นก็มานั่งสมาธินะใหญ่ นั่งไปนั่งมาเพิ่นเลยเห็นอาตมาในขณะนั่งสมาธิ อุ้ย มีพ่อใหญ่ย่างนำก้นอีก อุ้ย เพิ่นว่า เสียงอาตมาย่างมาเคาะๆ หน้าประตูกึบจั่งซี้ เพิ่นก็มืนตาเบิ่ง มาอีหลี มันเป็นไผย่างนำก้น อาตมาย่างขึ้นมาก็มานั่งกลางติมื้อนี้ บาดบ่ได้นั่งฉันข้าว มาพาทำวัตร เพิ่นนั่งอยู่หั่นก็เณรต่ำ ย่างขึ้นมาปั๊บก็มานั่ง พ่อใหญ่น่ะย่างสอดหลังศาลาไปเลย เพิ่นหันไปเบิ่งพร้อมกัน ประตูศาลาบ่เปิดก็คือย่างออกไปได้เนาะ ย่างสอด เณรต่ำเลยเว้าขึ้น เห็นคือกันบ่ ผมเห็นหลายมื้อแล้ว ย่างนำก้นหลวงพ่อประจำเลย ย้านบักใหญ่ทั้งสององค์สามองค์บาดนี้ ในวัดนั่น พระเณรปีนั่นบาดนี้ อาตมาย้านที่สุดคือย้านฆ่ากัน ได้พญานาคซอยใหญ่ องค์ใดเว้ายาก อาตมาฮ้ายปั๊บติปั๊บ ระวังแน่ละเว้ายากๆ นั่น นายพญานาคก็เฮ็ดเอาดอก ออกกุฏิมาเยี่ยวเข้าไป ดื้อหลาย เปิดประตูงูเห่า เบ้อ ไหลตายไปตัว ลางเทื่อระวังแน่ เว้ายาก ขี้เข็บสิตอดหัวมึงเพิ่น ตอดอีหลี เดี๋ยวเพิ่นพระพญาใหญ่ สององค์เห็นนำกันเด้อบาด เว้าให้หมู่ฟังเด้อบาด สิเว้ายากเด้อ ผีเด้นั่น ผี ย่างนำก้นหลวงพ่อประจำ ผีเด้นั่น ลางมื้อเพิ่นไปนั่งอยู่หน้าอันวงกลมอยู่ใกล้ๆ หน้าวัด เปรตย่างมาสูงเตินเทินตกกกพร้าว โต๊ะไผโต๊ะมันเด้อ เพิ่นก็ หมาก็แล่น สององค์เว้ากันบาดนี้ พระซุมในวัดมิตรอีหลีได้ไง ย้านมันฆ่ากัน มิตรจั่งใด บ่ปากเลยแล้ว ย้านแท้ๆ ย้านเจอคือเณรต่ำ แล้วพ่อใหญ่ที่อยู่หั่นประจำบัดล่ะ เห็นประจำนั่นล่ะ ย่างนำก้นอาตมาประจำนั่นล่ะ จนกระทั่งสิออกพรรษาใหญ่ ฉันข้าวแล้วอาตมาก็เลยว่า พระเณรเด้อ เฮาบ่ได้ไปวัดไซงามเด้อ ไปหาหลวงพ่ออเนก ไปยามเพิ่นแหน่ ไปคารวะเพิ่นนำ ฉันข้าวแล้วไปเนาะ ครับ ครับ ไปครับ เณรต่ำเฝ้าวัดบ่เด้อ ใจเพชรเฝ้าวัดบ่เด้อ อาตมาเข้าห้องน้ำ ทำธุระเรียบร้อย สีแข้วแล้ว ออกมาปั๊บ โทรว่า หลวงพ่อ หลวงพ่อ เขาขึ้นมาเบิดแล้วเด้อ เข้ารถปิกอัพแคริบอย คือจั่งซั้น ที่นั่นมีทั้งข้าหลัง ไปเปิดประตูหลังแคริบอย แน่น 20 กว่า บ่แม่นปลากระป๋อง ป๊าด จั่งใดจั่งมาอยู่จั่งซี้ มันดีแล้ว เณรต่ำนั่งกลาง ใจเพชรนั่งกลาง ลงมาเดี๋ยวนี้ หยังหลวงพ่อ ไปนั่งหน้ากับหลวงพ่อ โอ้ย สิทรมานหลาย นั่งหน้าก็สิทรมาน สมมุติเดี๋ยวนี้ ก็ไปนั่งกับหลวงพ่อที่นั่งหม่องแคบ ลงมาแม่ใจเพชร ตีเอาติล่ะ มาแม่เณรต่ำ บ่ซั้นเฝ้าวัดเด้อ บ่ให้ไป ลง ลง ลงก็ลง เพิ่นว่า บัดสิขึ้นรถ มา ขึ้น ได้ตีหลังเพิ่นจั่งขึ้น อาตมานั่งจั่งซี้ โชเฟอร์นั่งจั่งซี้ แคบหลังทั้งนี้แม่นบ่ เพิ่นนั่งสามคนแหย่กัน นั่งเอียง ที่เหลือไว้พี้ รถจนออกมาเคิ่งทางแล้ว บัดจนฮอดบ้านทุ่งเทิง อาตมาเลยเหลียวไป เณรต่ำคือนั่งจั่งซี้ล่ะ เป็นหยังจะนั่งจั่งซี้ มันจำเป็น จำเป็นอีหยังเล่า เป็นหยังว่ามันจำเป็น อาตมาเลยคิดพ้อ เณรต่ำ อันพ่อใหญ่ที่ย่างนำก้นหลวงพ่อมานำอยู่บ่ล่ะ จักส่อหยังเนาะ แต่หลวงพ่อถามแหน่ว่าพ่อใหญ่ย่างนำก้นหลวงพ่อประจำเนี่ยมานำอยู่บ่ ก็นั่งข้างกันนี่ติ แล้วเหงื่อแตก ใหญ่ ที่เห็นนั่นบ่เป็นผีตัวใหญ่ พญานาค พญานาคเพิ่นแปลงร่าง เห็นสององค์ ปีนั้นอาตมาเลยสบาย จั่งว่าเดี๋ยวนี้พ่อพญานาคทั้งหลาย อยู่วัดอาตมานี่ 3,000 กว่า